প্রত্যেক ভিউয়ার্সরে ধন্যবাদ জানাইবার লাগি আজকের এই ভিডিওটা আমরা বানাইছি। নিশ্চয় আপনারা আমরার পিছনে দেখতে পাইতরা অনেক অ্যাওয়ার্ড রাখা আছে। আর আমার দিলওয়ার ভাইর কাছে একটা দেখতে পাইতরা, আমার জামিল ভাইর কাছে একটা দেখতে পাইতরা, হামিদ ভাই আর সলমান ভাই, তান তানোর আতো আপনারা দেখতে পাইতরা। এই অ্যাওয়ার্ডগুলা আমরা অউ 2-3 দিন, 4 দিন, 5 দিনর ভিতরে আমরা এগুলা পাইছি। ইটার পিছনে সম্পূর্ণ অবদান আপনাইন্তর এবং আল্লাহর, মানে ভালোবাসা, আল্লাহর দয়া, আল্লাহর করুণা। আপনারা আমরারে বালা পাইন করি, আপনারা আমরারে সাপোর্ট করছইন করি, আপনাইন্তর সহযোগিতা থাকার কারণে আজকে আমরা এখানো পৌঁছিতাম পারছি। আজকে আনন্দর সহিত, খুশির সহিত আমরা আপনাইন্তর সামনে এইগুলা তুলিয়া ধরিয়ার। আর আপনাইন্তর সামনে তুলিয়া ধরার মেইন উদ্দেশ্য অইলো আপনাইন্তরে শেয়ার করা, আপনাইন্তরে জানানি যে আপনাইন্তর ভালোবাসা থাকার কারণে আজকে আমরা অখানো গিয়া পৌঁছিতাম পারছি। আজকে আমরারে এই যে জাগাত আপনারা পৌঁছাইছইন, ইটার লাগি আমরা আপনাইন্তর গেছে চিরদিন ঋণী থাকমু, আপনাইন্তর গেছে কৃতজ্ঞতা প্রকাশ করিয়ার। রিসেন্ট আমরারে যে স্কুলগুলা থাকিয়া অ্যাওয়ার্ড দেওয়া অইছে, আমি এক একটা স্কুলর নাম আপনাইন্তর সামনে তুলিয়া ধরিয়ার। ইটা অইলো আমরার আনিপুর, আপনারা চিনইন সবে, ইটা অনেক সুপরিচিত স্কুল, আল ইকরা ন্যাশনাল একাডেমি। আল ইকরা ন্যাশনাল একাডেমি থাকিয়া আমরারে এই অ্যাওয়ার্ডটা দেওয়া অইছে। ইটার পিছনে সম্পূর্ণ অবদান আপনাইন্তর এবং আল্লাহর দয়া করুণা। তো আমরা আল ইকরা ন্যাশনাল একাডেমির যত স্যার অকল আছইন, আরও যত মানে ইখানো যেগুলো ইটা পরিচালনা করিয়া যাইতরা, সবরে আমরা বরাক কণ্ঠ পরিবারর পক্ষ থাকিয়া আন্তরিকভাবে ধন্যবাদ জানাইয়ার যে আপনারা আমরারে এই যোগ্য মনো করছইন। আমরা মানে আমরা নিজরে অতখান ভাবতাম পারছি না যে একদিন আমরা আপনাইন্তর কাছ থাকি এত সম্মান পাইমু। তো আল ইকরা ন্যাশনাল একাডেমি সম্পর্কে আপনাইন্তরে আমি থুড়া কইতাম চাইয়ার। খুব কম সময়র ভিতরে খুব বেশি গ্রোথ করছে, খুব কম সময়র ভিতরে খুব বেশি নাম কামাইছে এই ন্যাশনাল একাডেমি, যেটা আল ইকরা ন্যাশনাল একাডেমি। আর ইটা থাকিয়া অইছে কিতা, এই যে আনিপুর রাতাবাড়ি, এই একটা মানে ভিতরর একটা অঞ্চল, ইটা আপনারা সারায় জানইন। এই অঞ্চলর ছেলেমেয়েরায় বালা একটা শিক্ষা প্রতিষ্ঠান পাইছে নিজরে গড়িয়া তুলার লাগিয়া। আর এই স্কুলর যে আমি প্রশংসা করমু, করলে যে এই স্কুলটা আরও উপরেদি যাইবো ইলা কিচ্ছু নায়। এই স্কুলর যে টিচার অকল আছইন, তান তানোর মেহনতর ফল অইলো ইটা। আজকে ইটা পুরা আসামর মানষে এই স্কুলটারে চিনইন, পুরা বরাকর মানষে চিনইন, আসামর মানষে চিনইন, পুরা ডিস্ট্রিক্টর মধ্যে বালা একটা সুনাম আছে। এখন আপনাইন্তর সামনে লইয়া আইয়ার, ইটা আপনারা চিনইন বদরপুর মোশন। তো গত কালকে আমরা গেছলাম ইখানো, আমরারে নিমন্ত্রণ করা অইছিল, যাওয়ার পরে আমরার এই সম্মানটা আমরার আতো তুলিয়া দেওয়া অইছে। এই স্কুলো আমরা প্রথম থাকিয়া যখন শুরু অইছে, তখন থাকিয়া আমরা ইটার লগে জড়িত আছি। যখন শুরু অইছে, তখনও তাইন তাইন আমরারে নিছইন, নিমন্ত্রণ করছইন করিয়া প্রথম যখন ওপেনিং করছইন, তখনও আমরারে ইনভাইট করছলা, আমরা অখানো গেছলাম। আমরা তখন ভাবতাম পারছি না যে এত অল্প সময়র ভিতরে এরা এত উচ্চ স্থানো গিয়া পৌঁছিবো, এত সফলতা অর্জন করতে পারবো। আর ইটা একটা অইলো মানে মানুষ গড়ার একটা কারিগর, ইখানো যে একটা কারখানা। আর যারা ইখানো আছইন সবাই, মানে যারা ইখানো টিচার অকল আছইন সব অইলে এক একজন কারিগর। আমরা গতদিন গেছি, প্রোগ্রামো উপস্থিত অইছি, অই আমরা বুঝতাম পারছি যে এই মোশন বর্তমানে কুন জাগাত গিয়া পৌঁছিছে। তো আপনারা সবার সুপরিচিত এই দুইটা স্কুলর নাম আমি আপনাদের সামনে তুলিয়া ধরলাম। আর এই দুই স্কুল থাকিয়া আমরারে সম্মান প্রদান করা অইছে, যার কারণে দুইও স্কুলর অভিভাবক অকলরে ধন্যবাদ জানাইয়ার। এখন আমি আপনাদের সামনে নতুন একটা স্কুল, যে আপনারা দেখতে পাইতরা, ইটার নাম অইলো কিশোর কল্যাণ একাডেমি। তো আপনাইন্তে এই স্কুলটা অইলো নয়া, ইটা অইলো আমরা যত অঞ্চল, আমরার এই বাড়িগ্রামর পার্শ্ববর্তী, এই কিতা কোন জাগার নাম আমি ভাই? ইছাগঞ্জ। ইছাগঞ্জ। ইখানো যাওয়ার পরে বুঝলাম যে ইখানো যে টিচার অকল আছইন, তান তানোর যে মনর উদ্দেশ্য যেটা, যে এই এলাকাটা পিছপড়া এলাকা, ইখান এই এলাকার আশপাশর যে মানুষগুলা, বেশিরভাগ মানুষ গরিব, মানে টাকা পয়সার দিক দিয়া অনেক পিছে, আর শিক্ষা দীক্ষার দিক দিয়া অনেক পিছে। অউ কথাটা চিন্তা করিয়া তাইন তাইন স্কুলটারে অখানো প্রতিষ্ঠিত করছইন। কিন্তু তান তানোর অখানো কথা থাকি আমরা যতটুকু বুঝছি, শুনছি, জানছি যে স্কুলটারে আগুইয়া নিয়া যাইতে তান তানোর অনেক কষ্ট অর, কারণ অনেকে হিংসাও কররা, অনেকর অনেক অসুবিধা অর, অনেকর কাছ থাকি সাহায্য সহযোগিতা পাইতরা না। এরপরেও তাইন তাইন থামিয়া থাকছইন না। আজকে মোটামুটি তাইন তাইন মানে কতদিন অইবো আমি তো আনুমানিক বছর 2 বছর অইবো না নি? তো মোটামুটি একটা পরিশ্রম করিয়া একটা জাগাত পৌঁছি গেছইন। অনেক স্টুডেন্ট আছইন ইখানো, তারার মধ্যে অনেক ট্যালেন্ট আছে, গ্রামর মধ্যে অনেক প্রতিভা থাকেও, যে আমরা তারার অনেকটা প্রোগ্রাম দেখছি এখানো গিয়া, খুব বেশি ভালা লাগছে। তো আমরা এতদ অঞ্চলর যে ভাই বোনেরা আছইন বা যত গার্জেন অকল আছইন বা আরও যত অভিভাবক অকল আছইন, সবরে আমি অনুরোধ করিয়ার এই স্কুলটার প্রতি একটু সুদৃষ্টি দেওয়ার লাগিয়া, এই স্কুলটারে একটু নজরো আনার লাগিয়া, একটু সহযোগিতার আত বাড়ানির লাগিয়া। তো শিক্ষা যত অগ্রসর অইবো, আমরা মানুষ সব আমরা তত অগ্রসর অইমু। সমাজ থাকি দুর্নীতি সরিয়া যাইবো, সমাজ থাকি কূটনীতি সরিয়া যাইবো, হিংসা সরিয়া যাইবো, মানুষর মধ্যে মিল মহব্বত সৃষ্টি অইবো। যার কারণে আমরা প্রত্যেকর দায়িত্ব অইলো আমরা ছেলেমেয়েরে শিক্ষার দিকে অগ্রসর করা। তো আপনাইন্তর দোয়া ভালোবাসা অবিরাম থাকতো আমরার উপরে, আর আমরারও আপনাইন্তর প্রতি দোয়া রইলো। আপনারা যেভাবে আমরারে সাপোর্ট কররা, সহযোগিতা কররা, আর আমরারে এই সহযোগিতা করি এতটুকু আগুয়াইয়া নিছইন, যার কারণে আমরা খুব বরাক কণ্ঠ পরিবার আবারও আপনাইন্তরে ধন্যবাদ জানাইয়ার। আর যখন যেখান থাকি আমরা এরকমর অ্যাওয়ার্ড পাইমু বা আপনাইন্তর ভালোবাসার কোনো উপহার আমরা পাইমু, আপনাইন্তর সামনে তুলিয়া ধরমু। ধন্যবাদ।